ఇవాళ మా అమ్మ వాళ్ళ ఇంటికెళ్ళాను. గ్యాస్ అయిపోయిందంట. అందరూ అలా కూర్చొనున్నారనమాట. సరే ఇంక ఏది ఏమైతే ఏంటి, టీ అయితే తాగాలి గదా! ఒక పని చేద్దాము, రైస్ కుక్కర్‌లో టీ పెట్టుకుందాము. ఇంకా డిన్నర్ సంగతి తర్వాత ఆలోచిద్దాము అనేసి రైస్ కుక్కర్‌లో టీ పెట్టడం స్టార్ట్ చేశాను. సో, నాకు తెలుసు నా దగ్గర ఇన్‌స్టా పాట్ ఉంది. దాంట్లో అయితే కుకింగ్ గూడా చేయొచ్చు అనేసి. కానీ ఇది నార్మల్ రైస్ కుక్కర్ అనమాట. దీంట్లో టీ అవుతదా లేదా అనేసి ఆలోచిస్తూ పెట్టేసాము. మహా అయితే ఏమైద్దిలే ఎక్కువ సేపు ఉంచుతాము మరుగుతది అని. ఫస్ట్ అయితే పాలు అండ్ వాటర్ 2 యాడ్ చేసేసుకొని కుక్కర్‌ని ఆన్ చేసుకున్నామనమాట. ఇన్‌స్టా పాట్‌లో టెంపరేచర్ కంట్రోల్ ఉంటది. కానీ దీంట్లో ఉండదు కదా! అందుకే డౌటొచ్చింది. సో, ఇంకా తర్వాత దీంట్లో టీ పౌడర్ అండ్ జింజర్ గానీ, యాలకుల పొడి గానీ ఏది కావాలంటే అది వేసేసుకోవచ్చు అదే టైంలో. మేమైతే ఒక 2 యాలకులు వేసేసాము. ఇంకా టీ అయితే ఒక 10 మినిట్స్ టైంలో చక్కగా మరిగిందసలు. మరగడమే నాకు కొంచెం డౌట్ ఉండే. టేస్ట్ కూడా సూపర్బ్‌గా వచ్చిందనమాట. సో, మన ఇంట్లో ఉండే నార్మల్ రైస్ కుక్కర్‌ని గూడా ఇలా మనం యూజ్ చేసుకోవచ్చు.